กำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ดอยผีปันน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีทองเมือง พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีทองเมือง อความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิการะณิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ดีใจ๋ตี้ได้มีโอกาส เอาน้ำธรรมกำสอน มาฝากมาฝังหื้อปี้น้องตังหลายได้ฮับทราบ และมีความเข้าใจ๋เรื่องศีลเรื่องธรรม จึงขอเจิญจวนมวลต้านผู้ใจ๋บุญตังหลาย พยายามเต๊อะ เมื่อเฮาได้ฮับข้อมูลตี้ถูกต้องแล้ว แต่ก่อนเฮาก็กึ๊ดไปอย่าง เพราะเฮาบ่ได้ฮับข้อมูล เฮาบ่มีความฮู้ อย่าไปฟั่งกึ๊ดสั้นกึ๊ดยาวอย่างเตื้อ ปฏิบัติไปใจ้ๆ จะไหว้พระกา จะฮับศีลกา จะกิ๋นจะตานเต้าใดก็ทำไปเรื่อยๆ อย่าไปทำเปื้ออวดหื้อใผ ทำเปื้อตั๋วเฮานั้นเอง ถ้าตั๋วเฮาทำไปหวังหื้อคนอื่นฮู้ คนอื่นหันนั้น ก็ยังบ่แต๊เตื้อ เฮาทำเปื้อของเฮา เกยนำไปเตสน์หื้อปี้น้องตังหลายฟังหลายตี้หลายตาง มีความเข้าใจ๋ผิด กึ๊ดว่าหื้อตานอย่างเดียวมันจะกุ้มกู้อย่าง มันเป๋นไปบ่ได้ ป้อก็เข้าวัดเข้าวา แม่ก็เข้าวัดเข้าวา ลูกยังบ่ดีเหีย อันนี้คือเข้าใจ๋ผิด ก๋านเข้าวัดเข้าวานั้นมันเป๋นก๋านป้อมเป๋งหน้าตี้ของใผของมัน กิ๋นก็กิ๋นแล้ว ตานก็ตานแล้ว เสาวิหารก็เอา คือแต่ก็เป๋นเจ้าภาพ ฮับเป๋นเจ้าภาพก๋ำแปงตึงสองห้องสามห้องก็ยังมาเจ็บ มาเมื่อยอยู่ มาไข้อยู่ อันนี้คือคนได้ฮับข้อมูลตี้บ่ถูกต้อง ไปกึ๊ดว่าก๋านหื้อตานนั้น จะทำหื้อหายจากโรคภัยไข้เจ็บ มันบ่ใจ้เจื้อนั้น อันใดก็ปออันนั้น จึงฝากฝังไว้หื้อปี้น้องตังหลายได้พินิจพิจารณา วันนี้จะได้นำเอากำบ่าเก่าตี้เปิ้นว่า เป๋นข้อเตื๋อนใจ๋ ตี้อาจ๋ารย์เปิ้นเขียนหื้อตุ๊ลุงอยู่ 10 ข้อ แล้วตุ๊ลุงมาต่อแถม 30 ข้อ เป๋น 40 ข้อด้วยกั๋น ได้อธิบายไปแล้วพ่องแล้ว เช่น อย่าหันแก่ตั๋ว อย่ากั๋วลำบาก อย่าอยากของคาว อย่าสาวหาเรื่อง อย่าเลี่ยงความจริง อย่าเลี่ยงความจริง อย่าอิงผู้อื่น อย่าตื่นข่าวลือ อย่าถือตั๋วเก่ง อย่าเบ่งกิ๋นฟรี อย่าหนีป้อแม่ อย่าแส่หาความ อย่าซวามหาเหตุ อย่าเจตนาฮ้าย ตุ๊ลุงได้อธิบายมาเถิงว่า อย่าอิงผู้อื่น ได้หกข้อแล้ว วันนี้จะอธิบายข้อเจ็ดกับข้อแปด ตี้เปิ้นว่าไว้ว่า เมื่อตะวาว่าอย่าอิงผู้อื่น วันนี้ว่าอย่าตื่นข่าวลือ อย่าถือตั๋วเก่ง ผู้ปฏิบัติธรรมแล้วเปิ้นบ่ตื่นข่าวลือ โรคไข้หวัดนก โรคซาร์ รัฐบาลใหม่จะยึดเอาเงินก๋องทุนเงินล้าน อันนี้บ่ได้อู้เถิงก๋านบ้านก๋านเมือง เพราะว่ามีคนมาถาม รัฐบาลก็เหมือนป้อเฮาแม่เฮา เฮาซื้อเกิบหื้อลูก เฮาซื้อเสื้อหื้อลูก เฮาจะยึดคืนได้ก็ บ่หื้อลูกได้ใส่เกิบ บ่หื้อลูกได้ใส่เสื้อ เพราะว่าข่าวลือ บ่ม่วนใจ๋ ซึ่งบางอย่างมันเป๋นไปบ่ได้ ฝนตก มันตกหนักคืนฮุ่ง น้ำมันเหลือใจ๊ เหลือน้ำเหมือง เหลือคลองแล้ว มันก็ล้นออกฝั่ง แล้วจาวบ้านจาวจองก็แตกตื่นกั๋นว่า เปิ้นเปิดเขื่อน เขื่อนแม่แตงพ่อง เขื่อนแม่งัดพ่อง วู่วามโอ่โอนกั๋นไปอยู่ติ๊กๆ ของอันใดตี้มันบ่มีเตื้อ แล้วไปแตกตื่นกั๋น ทำหื้อจิตใจ๋ไขว้เข ทำหื้อจิตใจ๋บ่มีสมาธิ ลองสังเกตผ่อนักมวย ถ้าจิตใจ๋แตกแล้ว ก๋ำลังวังชาก็อ่อนไปตวยกั๋นหมด ต้องทำจิตใจ๋เข้มแข็ง อย่าไปแตกไปตื่นกั๋น โรคภัยไข้เจ็บมาเบียดเบียนตังร่างก๋าย สมมติว่าเป๋นโรคเอดส์ตี้เปิ้นเป๋นกั๋น ในหนังสือพิมพ์เปิ้นก็ลง เอดส์ป้องกั๋นได้ เปิ้นถึงบอกอยู่แล้ว วิธีป้องกั๋นเอดส์นะก็หื้อไปตี้ไหนหื้อซุกเกิบเหีย มันป้องกั๋นได้ มันแก้ปัญหาได้ แต่คนถ้าเป๋นแล้วก็ผอมลง ผอมลง วุ่นวายกับโรค ใจ๋ไปจดไปจ่อมันก็อายุบ่ยืน ถ้าเป๋นแล้วปกปิดไว้เหมือนกับใผบ่ฮู้นี่ ทำก๋านทำงานอย่างอื่น โลกใบนี้มันบ่ใจ้ของใผ ใผใค่อยู่ก็อยู่ ใผใค่ต๋ายก็ต๋าย ใผใค่ไปก็ไป มาก็มา นาปั้นนี้บึดเป๋นของคนนึ่ง บึดเป๋นของคนนึ่ง อยู่อย่างสบายน่ะ มันก็บ่ล่ำเป๋นหยัง ข่าวลือนี่ ขอเมตต๋าผาลมกับปี้กับน้องต่างๆ มันเกิดกั๋นขึ้นตี้ไหน หื้อปากั๋นดับดีสีขาเหีย ดับดีสีขาเหีย หื้อปากั๋นจ้วยดับ มันเป๋นไฟชนิดนึ่ง ลุกลาม แม่นบ่แม่นบ่ฮู้ ปากั๋นไปต๋ายจัดนัก มีกระต่ายตั๋วนึ่ง เมื่อวันนอนอยู่ใต้ต้นต๋าล พอหลับไปสักพักนึ่ง หน่วยต๋าลหล่นใส่ใบต๋าล สะดุ้ง ล่น หมู่สัตว์ต่างๆ ถามว่าล่นอะหยัง มันว่าแผ่นดินล่มไปหมดแล้ว บ่เหลือแล้ว อยู่บ่ได้แล้ว ตี้ไหนเป๋น มันสูงมันดอน หื้อปากั๋นไปอยู่หั้น ปะเสือก็บอกหื้อเสือ ปะกวางก็บอกหื้อกวาง ปะฟานก็บอกหื้อฟาน ปะใส่สัตว์ตั๋วน้อยตั๋วใหญ่ บอกหมดว่าแผ่นดินล่ม แผ่นดินล่ม ปากั๋นล่น ขึ้นดอย ตกดอยตกห้วยต๋ายกั๋นเป๋นระเนระนาด โดยตี้บ่มีเหตุบ่มีผลหยังสักอย่าง อันเนี้ยตี้อาจ๋ารย์ประดิษฐ์เขียนหื้อตุ๊ลุง มันเป๋นไปอย่างอี้ อย่าอิงผู้อื่น อย่าตื่นข่าวลือ ไปฟั่งฟังเตื้อ คนตี้ตั้งใจ๋จะทำก๋านทำงานก็ยังมีอยู่ ยังเหลืออยู่ บางคนตั๋วมีความกึ๊ดลามก กึ๊ดตี้บ่ดี ไปหันใส่เปิ้นก็ว่าหื้อเปิ้นเหมือนกับตั๋วเองกึ๊ดบ่ถูก ไปปักปั่นข่าวลือ แล้วก็ปากั๋นตกล่มตกจ๋ม บางทีก็ ก๊วยต๋ามปกติจะออกปี๋ตังบน ก๊วยต้นนั้น เปลือกมันบาง มันก็ผดออกตางข้าง ก็ลือกั๋นว่าเป๋นก๊วยวิเศษ เอาธูปเอาเตียนไปปักขอเลขหวยกับก๊วย ถือว่าเป๋นก๊วยวิเศษ ก๊วยดีก๊วยงาม หมาออกลูกผิดปกติ มีสี่ขาห้าขาพ่อง ก็นับเป๋นเลขหมด อันนี้ส่อหื้อหันว่าเป๋นคนปั๋ญญาอ่อน เปิ้นจะฉ้อก็ง่าย เปิ้นจะโกงก็ง่าย คนจ๋ำพวกนี้ เป๋นข่าวลือ ความจริงแต่มันบ่เป๋นอย่างอั้น ปรากฏตางธรรมชาติ สื่อมวลชนนี่ก็จั๊ดสำคัญ ออกข่าวหื้อคนเลื่องลือกั๋น แล้วพอได้บ่เป๋นกิโลน้ำมันหยังก็มาว่าหื้อจาวบ้าน ตั๋วเองเป๋นคนปลุกระดมจาวบ้านหื้อไปเจื้อ ธรรมชาติสร้างหื้อไว้ ต๋ามีสองแก่น คือผ่อเหียแก่น หลับเหียแก่น หูมีสองข้าง หื้อฟังเหียข้างนึ่ง ข้างนึ่งหื้อตึดไว้ก่อน ฟั่งไปผ่อ ฟั่งไปได้ยินตึงสองข้างเตื้อ ข่าวลือ อย่าอิงผู้อื่น อย่าตื่นข่าวลือ เปิ้นว่ามันบ่ดี ตื่นไปเลย ตี้ฮ้องว่ากระต่ายตื่นตูม กระต่ายตื่นตูม มันบ่มีเป๋นอย่างอั้น บางทีมันก็มี มันปรากฏตางธรรมชาติ อะหยังเกิดตี้ไหนตี้ไหนก็ว่าเป๋นของวิเศษ ตุ๊ลุงว่านะ ใผจะว่าก็ต๋ามเต๊อะ ตุ๊ลุงเป๋นคนว่านะ อะหยังจะมาวิเศษเต้าคนนี่ตึงบ่มีละ คนใดคนนั้นนะ ตุ๊เจ้าต๋นบุญพ่อง หน่อนางหางไม้วิเศษพ่อง ใผก็จ้างเต๊อะ จะมาวิเศษเต้าเฮานี่บ่เต้าเฮาสักคน ใผจะมาวิเศษเต้าคนนี่ตึงบ่เต้าสักคน ลองผ่อเต๊อะ สิงสารสัตว์อยู่ในแพะในป่า ไปยิงเปิ้นมากิ๋น แล้วเสือนี่กิ๋นคน มันกิ๋นแล้ว มันอิ่มแล้ว มันก็ยั้งละ อันคนนี่มันบ่ยั้งลูก มีแล้วมีแถม เอาแล้วเอาแถม ถูกหวยได้จะเป๋น 30-40 ล้าน งวดหน้ายังซื้อแถมอยู่ กะเดี๋ยวว่าจะปอยังบ่ปอเตื้อ ยังซื้อแถมอยู่ ซื้อนักเหลือเก่า เสี่ยงไป 400-500 ถูก 200,000-300,000 ได้เงินมาแล้วกะเดี๋ยวว่าจะยั้ง ซื้อแถมเป๋นหมื่น จาก 400-500 มาเป๋นซื้อเป๋นหมื่น มันตึงบ่เต้าคนสักอย่าง แมงมันอยู่ปื๊นดินปู๊น พอหน้าแล้งมาหน้อยเอาแล้ว เขาบก เสียม เปียด ปาก ไล่ไปขุดของเปิ้น แมงมันยังบ่มีเต้งเตื้อ ยังมีก้าแยบมัน ขุดมาดองกิ๋นละ เอาไปขายละ บ่มีใผนะ เพราะฉะนั้น ขอหื้อเจื้อตั๋วเก่านักๆ เต๊อะ ผักไม้ไซเครือ บ่มี บกขี้ดิน ซอยขี้ดิน เอาเปิ้นมาหว่าน หว่านแล้วปลูก หดน้ำใส่ปุ๋ยหื้อเปิ้นใหญ่มา หลกเปิ้นมากิ๋นเนี่ย ผักกาดกิ๋นคนนี่บ่เกยหัน หันก้าคนกิ๋นผักกาด ปูป๋าอยู่ในน้ำเอาจ๋นได้ บ่ได้วิธีนึ่งก็เอาวิธีนึ่ง อะหยังจะมาเต้าคนตึงบ่เต้าแล้ว จะไปดูแควนตั๋วเก่า จะไปประมาทตั๋วเก่า เกิดมาเป๋นคนตึงเตื้อ หื้อเป๋นคนต่ำคนยอก คนบ่มีสติปัญญา ปัญญา ข่าวเปิ้นลือกั๋นมาก็เจื้อเปิ้น แต๊บ่แต๊บ่ฮู้ ฟั่งอวดฟั่งอ้างเตื้อ มีขโมยสี่คน เปิ้นป่อยออกคอกมา อยู่จังหวัดนึ่ง แล้วมาถูกคอกแหมจังหวัดนึ่ง จะไปบ้านตั๋วเก่าก็บ่มีสตางค์ก้ารถ เตียวก็ไก๋ ในสมัยโบราณปู๊นน่ะ เมื่อรถบ่มีอย่างบ่าเดี่ยว ก็จวนกั๋นอย่างว่านะ ปากั๋นขูดหัวบวชเป๋นตุ๊เจ้า เตียวตาง โดยกิริยาอันอ่อนอันน้อม ไปปะใส่วัดนึ่ง เป๋นวัดตี้บ่มีตุ๊เจ้า เพราะเจียใดวัดก็จัดใหญ่ ศรัทธามีเป๋น 700-800 หลังคาเฮือนบ่มีตุ๊เจ้า เพราะว่าศรัทธาจั้งคุยตุ๊เจ้า ถ้าป้อจายบ่คุยก็แม่ญิงคุย สะปะสะปื้น ตุ๊เจ้าต๋นใดงามๆ ดีๆ นึ่ง จุเปิ้นออกมา สิกละวัดละวาเหตุก็มี บางทีก็เป๋นพระตุ๊เจ้าลักพระเจ้าไปขาย ศรัทธาไล่ โอ้ จอมยกจ ซ่อมยอ บึดก็เปี้ยนตุ๊หลวง บึดก็เปี้ยนตุ๊หลวง นักโทษสี่คนนี้ไปย้างวัดหั้น หันวัดร่มรื่นดี ศรัทธาป้อออกแม่ออกหันตุ๊เจ้า โอ้ นุ่งผ้าสีหยังก็ต๋ามเต๊อะ เอ้า เป๋นตี้น่าศรัทธาเลื่อมใส ก็เลยเข้าไปถาม เอาน้ำเอาท่าไปเกนหื้อตุ๊เจ้า อู้ไปอู้มา เป๋นว่าขอตุ๊เจ้าอยู่วัดหื้อ จะอุปัฏฐากอุปถัมภ์ ตุ๊เจ้านักโทษสี่คนก็ได้ท่า นัดกั๋นไว้ ปฏิบัติศีลอย่างเคร่งครัดเลย โอ้ กำนั้นก็ลือไปเถิงบ้านเหนือบ้านใต้ คนก็ปักปั่นกั๋นไป ทั้งๆ ตี้บ่ได้ทำประโยชน์อะหยัง เพียงแต่เสงี่ยมเจียมตั๋วเต้าอั้น บ่ได้สร้างวัดสร้างวาหยัง บ่ได้สั่งสอนคนหยังสักอย่าง แป๋งแต่วัดอย่างเดียว หรือบ่อย่างอั้นก็บ่เฮียนนักธรรม บ่เฮียนบาลีหยังสักอย่างในวัด กิ๋นๆ อยู่ๆ ป้ำเป็งภาวนา คนก็มาทำบุญอยู่เปื้อเปื้อเปื้อ เมินเข้าเมินเข้า นิสัยเก่ามันยังค้างอยู่ เกยกิ๋นเหล้ากิ๋นยา เกยม่วนเกยงันยังค้างอยู่ โอ้ ก็มาปรึกษาหารือกั๋นว่า เฮาเนี่ย เมาถือศีลกิ๋นเพลิน เกิดเฮาเกยสนุกสนานกิ๋นเหล้ากิ๋นไก่กั๋น บ่าเดี่ยวบ่ได้กิ๋นสักอย่าง อดอยากปากแห้ง กิ๋นก็ตี้เปิ้นเอาใส่บาตร ก็หาวิธีอะ คนก็มาดูเมื่อดูหมอ ปึ๊กปึ๊กปึ๊ก สีเตียนเปิ้นปู๋จาพ่อง ตะอั้นตะอี้ ว่ากั๋นไปละ เคร่งครัด สี่คนนี้ก็นิสัยเก่าเกิดขึ้นมาแล้ว นัดบอกหื้อศรัทธาว่าแถม 7 วันเนี่ย ฟ้าจะมืด 7 วัน 7 คืน ห่าจะลงกิ๋นคน อาตมาเขาจะลาป้อออกแม่ออกไปก่อน บ้านนี่มันตกขึดตกจามาเมินแล้ว โอ้ ศรัทธาก็บ่หื้อเปิ้นไป ไหว้หอนวอนตุ๊กขอตุ๊เจ้าอยู่ตี้นี่ก่อน โผดผายศรัทธาก่อน อย่างนี้จะได้บ่หื้อมืด 7 วัน 7 คืน บ่หื้อห่าลงกิ๋นคน มันมีวิธีเดียวเต้าอั้นน่ะ เถิงวันนั้นวันนั้น หื้อป้อออกปากั๋นอยู่ในบ้านของใผของมันเน่อ อย่าไปออกบ้านไปตี้ไหนเด็ดขาด บ่เมื่อว่าวัน บ่ว่าเมื่อคืน ใค่บ่หื้อห่าลงกิ๋นคนนี่ก็มีวิธีเดียว ต้มไก่ต้มเป็ด เอาเหล้าเข้าวางไว้หั้น ห่ามันเป๋นนิสัยบ่ดีอยู่แล้ว มันมาหันเป็ดหันไก่ มันหันเหล้าหันยา มันก็จะมากิ๋นเป็ดกิ๋นไก่ กิ๋นเหล้ากิ๋นยาเหีย มันก็จะไปอะ บ่กิ๋นคนละ อันเนี้ยข่าวลือออกไป คนก็ปากั๋นเยียะแต๊ ต้มไก่ต้มเป็ดเอาไว้ตี้ประตู๋วัดหั้น เอาเหล้ามาตั้งไว้หั้น เมื่อคืนมาบ่หื้อใผออกวัดออกวา ออกบ้านออกจองไปไหน ต่างคนอยู่บ้านใผบ้านมัน ห่าจะมากิ๋นเป็ดกิ๋นไก่ ห่าสี่ตั๋วตี้อยู่ในวัดได้จังหวะ ก็ปากั๋นออกวัดมาปะใส่เป็ดใส่ไก่ กิ๋นเหล้า เอาเหียแล้ว ฮ้องเพลงกั๋นเย่อๆ ย่าๆ บ้านหั้นมีละอ่อนคน มันอยู่ตี้บ้านเหนือปู๊น แล้วมาได้เมียบ้านใต้เพ่ มันไปบ้านไปใจ๋ป้อมันแม่มันหลายวันละ มันบ่ได้ฮู้เรื่องกับเปิ้น มันก็มาปะใส่ห่าสี่ตั๋วนั้น กิ๋นเป็ดกิ๋นไก่กิ๋นเหล้า ฟั่งไปบอกหื้อจาวบ้าน จาวบ้านก็บ่เจื้อ เพราะห่าสี่ตั๋วนั้นบอกว่าคนใดมาออกบ้านมาจะเป๋นบ้าเป๋นบอเนี่ย ก็ปากั๋นระดมบอกหื้อละอ่อนนั้นเป๋นบ้ากั๋นอย่างหมด ว่าได้หัน จะได้ก็ได้หัน โอ้ ปากั๋นใส่ร้ายป้ายสีละอ่อนคนนั้นเป๋นดีเอ็นดู ทั้งๆ ตี้บ่มีโต้ษ ห่าสี่ตั๋วนั้นเป๋นคนมีโต้ษ ปอบ่หลับบ่นอน บ่ออกบ้านออกจองไปไหน ว่าจะใดก็บ่ฟัง นาบโต้ษละอ่อนคนนั้นเป๋นผีบ้าอยู่ เพราะตุ๊เจ้าเปิ้นสั่งไว้แล้ว แจ้งบ่แจ้งก็ปากั๋นมาหาตุ๊เจ้า ละอ่อนคนนั้นก็บอกว่าตุ๊เจ้าตั๋วนั้นอยู่หั้น ตุ๊เจ้าตั๋วนี้อยู่นี่ กิ๋นไก่กิ๋นเป็ดกั๋น โอ้ ป้อออกเอย เฮาตึงบอกหื้อแล้ว อย่างนี้จะใดนี่ อาตมาจ้วยหยังบ่ได้เน่อ บอกหื้อจะไปออกบ้านออกจองไปไหน ยังออกอยู่ อาตมาบ่ฮับรองเน่อ คันอย่างอี้ลำเหลือก็อยู่บ่ได้ละ จะอันตรายใหญ่ละ อาตมาขอลาก่อน เขาก็หลงอะ ข่าวลืออย่างว่านะ หลงตุ๊เจ้า ว่าตุ๊เจ้าเป๋นคนดี ละอ่อนคนนั้นเป๋นคนบ่ดี ขอหื้อตุ๊เจ้าแก้หื้อ ตุ๊เจ้าก็เอามาหาอาตมา เกี้ยวเกี้ยวเกือบคู่กั๋นต๋า มึงหันก็แต๊กา แต่คืนนี้หันแต๊นะ อู้แถมสองเตื้อสามเตื้อก็ยังหันอยู่ แถมกำเอาพริกแต้ผูกเข้าปาก เกี้ยวเกี้ยวคู่กั๋นต๋าแถม ถามหันอยู่ก่อ หันตุ๊เจ้ากิ๋นเหล้ากิ๋นเป็ดกิ๋นไก่ หันอยู่ คู่แถม เอาเข้าเข้าต๋าจ๋นปวดตุบปวดบวมปวดป่อง ถามเข้าถามเข้า ในตี้สุดมันจะต๋ายละ แก่นต๋าจะบอด ก็เลยบอกว่าบ่หัน ตุ๊เจ้าบ่หัน ตุ๊เจ้าเป๋นคนดี ข้านี่เป๋นคนบ่ฮู้เรื่องฮู้ราวหยัง ว่าไปเรื่อย ก็เลยไปเจื้อตุ๊เจ้าแถม เอาคนดีๆ เป๋นคนบ้าไปเหีย โอ้ มีแถมหลายรสหลายเรื่องเน่อ ป้อออกแม่ออกเน่อ ตุ๊ลุงนี่กำดีๆ จะเล่าหื้อฟัง ฟังไว้เต๊อะ ข่าวลือนี่ฟังหูไว้หูอีกก่อน ฟังเต๊อะ บางทีมันก็บ่ใจ้เรื่องของเฮา ก็บ่ถ้าเอามาเปาะมาป้อหยังต่อกั๋น เอาละน้อง ป้อออกแม่ออก ปี้น้องศรัทธานายกตังหลาย เมื่อคืนเป๋นนกจันทร์ เมื่อวันเป๋นนกเก๊า เลยทำหื้อคนเฮาเสียก๋านเสียงาน เพราะไปหันว่าอบายมุข มันเป๋นแสงโชติช่วงชวาล ชัชวาล ปากั๋นบินเข้าไปต๋ายหมด หมู่นี้เป๋นต้น วันนี้นำเอากำบ่าเก่ามาเสนอหื้อต้านตังหลาย ผู้ฟังตังหลาย ได้ฮับทราบว่า อย่าไปเป๋นแมงเม่าบินเข้ากองไฟ หันกงจักรเป๋นดอกบัว กงจักรนั้นมันหมุนไปอย่างเป๋นเลื่อยไม้น่ะ วงเดือนวงกงจักรน่ะ มันปัดมือคนกาปัดไม้ได้หมด เฮาหันว่าเป๋นดอกบัวไปไหว้มัน หันเสือว่าเป๋นพระเจ้า หมู่นี้เป๋นต้น คล้ายๆ กับว่าแมงเม่าบินเข้ากองไฟ เมื่อเจ๊าวันนี้ ตุ๊ลุงนำเอากำโบราณ กำบ่าเก่ามาเสนอเต้าอี้ก่อน อันดับต่อไปตี้เวลาเหลือนี้จะนำเอากำเป๋นสาระธรรม เป๋นจริยธรรมของคนทั่วๆ ไป ตี้เป๋นหัวหน้าคนว่าอั้นเต๊อะ จะเป๋นหัวหน้าคนงานกา จะเป๋นหัวหน้าพยาบาลกา เป๋นครูบาอาจ๋ารย์สอนนักเรียนกา จะเป๋นกำนันกา เป๋นผู้ใหญ่บ้านกา เป๋น อบต. กา เป๋นนายกกา เป๋นรองนายกกา กาว่าเป๋นประธานสภากา เป๋นประธานฝ่ายอะหยังก่อ เปิ้นฮ้องกั๋นว่า พวกจริยะว่า วัฒนธรรม หมู่เนี้ย เป๋นป้อหอป้อเฮือนกา บ่ใจ้ว่านับได้นับเป๋น ป้อหอป้อเฮือนตี้ดีจะต้องมีคุณธรรมประจ๋ำตั๋ว เหมือนกับตี้เกยนำเรื่องว่า เจ้าฟ้ามหากษัตริย์เปิ้นมีทศพิธราชธรรม คนเฮาก็ต้องมีคุณสมบัติของตั๋ว เปื้อความเจริญในหน้าตี้ก๋านงานของตั๋วเอง อยู่ได้เมิน บ่ยกย้ายบ่ค้ายไปตี้นึ่งตี้ใด โดยกำว่าจริยธรรมของผู้นำในฐานนั้น ได้กล่าวไปแล้วว่า นึ่ง หื้อประกอบด้วยสังคหวัตถุสี่ มีก๋านทาน มีกำอู้หื้อถูกต้อง หื้อถูกหูคน อย่าไปข่มไปขู่กั๋น เพราะกำอู้มันมีสองอย่างหื้อเลือกเอา เรียกว่าปิยวาจา สาม หื้อมีอัตถจริยา บำเพ็ญต๋นหื้อเป๋นประโยชน์ ว่าหื้อเป๋นประโยชน์ ทำหื้อเป๋นประโยชน์ อันนี้ว่าอัตถจริยา ข้อสี่ สมานัตตตา ประพฤติต๋นหื้อสม่ำเสมอ เสมอต้นเสมอป๋าย จะไปกำ อย่างกำตี้ว่า ยามเมื่อฮัก น้ำส้มว่าหวาน ใจ๋บ่ใจ้บาน น้ำต๋าลว่าส้ม อย่างอี้บ่ดี เมื่อน้ำส้มเป๋นหวานตังเก๊าตังป๋าย ก็น้ำส้มเป๋นหวานอย่างเดียวกั๋น เมื่อฮักกั๋นนี้ เยียะจาใดบ่เตื้อ เอาจ๋นโลกตกล่องตกจ๋งกับกั๋น ฮักเจ้ามันหันหมาก็ฮักอะ มาบ่าเดี่ยวนี้ความฮักมันคายไปเหีย บ่เหมือนเก่าเหมือนเดิมแล้ว ต้องทำใจ๋อะ ต้องทำใจ๋หื้อแก่กั๋น จะไปเป๋นต้นรักดอกศก เมื่อเป๋นหัวหน้าจาวบ้านคนก็พยายามเป๋นหื้อมันถูกต้องเสมอต้นเสมอป๋าย และแถมอย่างนึ่งก็ทำตั๋วหื้ออยู่บ้านใดเอาไฟบ้านนั้น เกยอยู่ตางใต้แล้วมาอยู่ตางเหนือ ว่าหื้อตางเหนือ บ้านฉันไม่เป็นอย่างนั้นอย่างนี้ บ้านฉันนี่ดีกว่าตี้นี่ อย่างหมู่ตี้เป๋นต้น มาอยู่ตี้บ้านตุ๊ลุงนี่คน ว่าอย่างนั้นน่ะ กั๋นว่าอะหยังมา บ้านฉันไม่ใช่อย่างนี้นะ เนี่ย เขาเบื่อเข้าเบื่อเข้า เขาเลยว่าหื้อ ก็บ้านคิงม่วนคิงมันไปอยู่ปู๊น มาอยู่บ้านเปาะหาป้อหื้อหยังเพ่ มันรำคาญน่ะ อันเนี้ยคือบ่ประพฤติตั๋วเสมอกับเปิ้น อันนี้ไปอย่าง เสมอต้นเสมอป๋ายไปอย่าง แล้วอันแถมอันว่าหื้อมีพรหมวิหารตังสี่ หนึ่ง เมตต๋า สอง กรุณา สาม มุทิตา มุทิตานี้แปลว่าพลอยยินดี เมื่อผู้อื่นได้ดี ลูกบ้านจานสวน จบปริญญามากา จวนกั๋นคณะกรรมก๋านหมู่บ้าน ฉลองปริญญาหื้อหมอนั้นหมอนี้ เป๋นต้น ลูกบ้านจานสวน ได้ฮับทุนก๋องสลาก หื้อไปเฮียนเมืองนอก ปากั๋นกิ๋นเลี้ยงหื้อ เซาะสตางค์หื้อเป๋นของขวัญของรางวัล อันนี้ตุ๊ลุงก็เกยทำมาแล้ว ตี้ละอ่อนบ้านห้วยตึงเฒ่านี่ มีโอกาสสอบไปเฮียนตี้ประเทศเยอรมัน โดยอาศัยทุนของก๋องสลาก เอาเงินจากสลากกิ๋นรวบ สลากใต้ดิน หวยใต้ดิน เอาขึ้นมาบนดิน แล้วมีเงินเหลือ ส่งละอ่อนตี้หมดโอกาส หื้อได้มีโอกาสไปเฮียนเยอรมัน ตุ๊ลุงฮู้ข่าว เก็บเอาสตางค์ต๋ามตุ๊เจ้าพระนายพ่อง ต๋ามวัดต๋ามวาพ่อง ไปฮอม หื้อละอ่อนได้มีโอกาสได้เฮียน โอ้ วันนั้นบ่กี่วันนี่ปิ๊กมาบ้าน เปิ้นปิดเทอม ปากั๋นมาตึงป้อตึงแม่ตึงลูก ปากั๋นมาดำหัวตุ๊ลุง อันเนี้ยเปิ้นฮ้องว่ามุทิตา พลอยยินดีเมื่อผู้อื่นได้ดี ผู้ใหญ่ตังหลายจ๋ำไว้เน่อ ตุ๊ลุงยังมีโครงก๋านแถมโครงก๋านนึ่ง เรียกว่าโครงก๋านนำคนดีเข้าสู่สังคม สมัยแต่ก่อนยาบ้ามันระบาดค่อยบ้านค่อยเมือง ละอ่อนเฮาก็ปากั๋นไปติดยาบ้าพ่อง แล้วก็ไปก๊าพ่อง ถูกยับไปติดคอกคน 2 ปี๋ 3 ปี๋ 4 ปี๋ 5 ปี๋ ต๋ามคดี พอออกมาแล้ว ตุ๊ลุง บอกหื้อป้อหื้อแม่เขา หื้อปากั๋นมาวัดเหียก่อน แล้วนิมนต์ตุ๊เจ้าในวัดสืบจะต๋า สืบจะต๋า ปรากฏว่าได้เยียะเหียคนสองคนตางอั้น ละอ่อนก็ดีขึ้นมา มันใค่เกินนำไป ออกคอกมาเดือนสองเดือนก็เข้าไปแถมเมาะ เดือนสองเดือนก็เข้าไปแถมเมาะ ตุ๊ลุงก็ฮ้องป้อฮ้องแม่มาบอกว่าหื้อสืบจะต๋า เครื่องสืบจะต๋าตางวัดนี่ก็จัดหื้อฟรี สูตรสืบจะต๋าก็บ่เอาเงินเอาทองหยัง เอาออกไปนอกวัด เอาน้ำมนต์เข้าหด ดีตะฮอดบ่าเดี่ยว บ่าเยียะกึ๊ดฮ้ายกึ๊ดขาดหยังละ เยียะก๋านเยียะงานจ้วยป้อจ้วยแม่พ่องละ อันเนี้ยเรียกว่ามุทิตา มันออกคอกออกขังมา เฮาพลอยยินดีเมื่อผู้อื่นได้ดี บ้านใดถ้ากำนันผู้ใหญ่บ้านก็ดี อบต. ก็ดี นำไปปฏิบัตินะ ตุ๊ลุงว่ามันจะยอดจะเยี่ยม เป๋นกำสอนในตางพระพุทธศาสนา มันออกคอกมา เฮาจะไปประณามมัน เฮายินดีกับมัน ตี้มันได้ป๊นตุ๊กข์ป๊นยาก มันจะเยียะฮ้ายเยียะขาดต่อไปนั้น มีน้อยตี้สุด ส่วนมากนี่จะเป๋นคนดี บ่ว่าป้อจาย บ่ว่าแม่ญิง ตี้ว่านี่คือนำมาเสนอหื้อหัวหน้าคน หัวหน้าบ้าน ได้ยินดีตวย จะเป๋นลูกของเฮาก็ต๋าม ในฐานะตี้เฮาเป๋นป้อเป๋นแม่ ปาไปวัดเหียก่อน หื้อตุ๊ลุงหดน้ำมนต์มันเหียก่อน กำบ่าอั้นก็สืบจะต๋าเป๋นหมู่เป๋นหมู่เหียก่อน มันบ่เสี้ยงบ่เสียเต้าใด เฮาเอาไปเสี้ยงอย่างอื่นนี่ นักกว่านี้เฮายังเดือดร้อน บางทีในวัดในวาเปิ้นบ่เอาสักบาทก็มี เปิ้นอินดู เปิ้นสงสาร ตั้งอยู่ในธรรมข้อเนี้ย ใผบ่เจื้อลองทำก็เต๊อะ บ่เจื้อลองทำก็เต๊อะ ออกคอกมาได้เดือนสองเดือนปิ๊กไปแถม ออกมาเดือนสองเดือนปิ๊กไปแถม ลองเอามาสืบจะต๋ากวย หื้อของขวัญมันตวย หื้อผ้าใหม่เสื้อใหม่มันตวย รับรองว่าเป๋นผลดีแน่นอน อันนี้เป๋นโครงก๋านของตุ๊ลุง ทำมาเมินแล้ว ได้ผลฮู้สึกว่า 80 เปอร์เซ็นต์ละ เอ๊ะเต๊อะ บ่เต๋มร้อย หื้อตั้งอยู่ในพรหมวิหารตังสี่ เมตตา กรุณา มุทิตา อันข้อสุดท้ายนั้นคืออุเบกขา อุเบกขาแปลว่าวางเฉย กำว่าวางเฉยนี้หมายความว่า คนใดผิดไปแล้ว บ่ซ้ำบ่เติมเปิ้น บ่เล่าหน้าจ๋าขวัญเปิ้น หันก็หันบ่ดายนั่นน่ะ ไม่ดีใจ ไม่เสียใจ เมื่อผู้อื่นถึงความวิบัติ อันนี้คือความหมายของกำว่าอุเบกขา จะไปลุ่มว่าหื้อเปิ้น มันผิดไปแล้ว เยียะหาว่านะ เยียะหาว่านะ บ่เกยว่ากำเตื้อก็เยียะหาว่า ไอ้เอี้ย บางเตื้อเฮาก็เจ็บใจ๋เหมือนกั๋นนะ ไปปอยหลวงเน่อ เนี่ย บอกหื้อแล้ว เฮาเลาะเหมารถน้อย เอาแถมแล้ว เยียะหาว่านะ หน้าตี้เหมารถน้อย คนไปน้อย หน้าตี้เหมารถน้อย เฮาบ่ฮู้ว่าจะเป๋นไปกี่คนบ่ฮู้ มันก็หนักอกหนักใจ๋ลูกของเจ้าอี้ เฮาบ่ฮู้จะไปกี่คน ได้ยินข่าวว่าไปสัก 20 คน เฮาก็เหมารถ รถตู้อีกละ ไว้โห ไปเป๋น 40 50 คน กั๋นเดียวเอาหาว่า เยียะหาว่านะ หน้าตี้เหมารถใหญ่ ถ้าเฮาเหมารถใหญ่ก็คนไปน้อย เอี้ย บ่อุเบกขา บ่วางเฉย ไปเยียะจาใดมันน้อง ถ้าเฮาฮู้จ๋ำนวนคน เฮาก็ว่าไปต๋ามนั้นเนาะ เฮาบ่ฮู้จ๋ำนวนคน ถ้าเหมารถน้อย คนไปนัก เยียะหาว่านะ หน้าตี้เอาสองกั๋น เนี่ย เยียะหาว่า เยียะหาว่า ปันว่าไว้เมื่อหัวทีก็ เฮาก็เซาะไว้แล้ว บ่ใจ้หาว่าสักกำ พอเรื่องแล้วมาก็ซ้ำเติมกั๋น กำปากเป๋นลมเป๋นป๋มมันแก้ยาก ใผบ่ฮู้กับใผเรื่องจาอี้ เพราะฉะนั้นมีวิธีเดียวเต้าอั้น จะว่าอะหยังอุเบกขาไว้เหีย วางเฉยไว้เหีย หรือออกข้อคิดความหันจ้วยกั๋น จะไปว่าอย่างเดียว เมื่อคนมันนักก็ต้องออกข้อคิดความหันจ้วยกั๋น จะไปก็กอยก่อนเน่อ กำว่ากอยก่อนเน่อ จะไปฮู้ กาว่าบ่ไปบ่ฮู้ ได้ตึงสองอย่าง มันขำอกขำใจ๋ ถ้าไป คนเอารถน้อยไปเยียะหาว่า หน้าตี้เอารถใหญ่ ถ้าบ่ไป ตังนี้ก็จดจื้อไว้ บ่ไปสักกำ เอาใจ๋ตั๋วเองว่า บ่มีอุเบกขา บ่มีความวางเฉย เมื่อเรื่องมันแล้วก็แล้วไป อย่าไปซ้ำ อย่าไปเติมกั๋น คนเฮานี้หวังดีกู้คน เมื่อมันบ่ดีก็จะไปซ้ำไปเติมกั๋น อันนี้เป๋นธรรมของผู้ใหญ่ สองคนป้อลูก นั่งเฝ้าหม้อแก๋งตวยกั๋น แก๋งสุกแล้ว ป้อมันจ๋ำลูกมันปด ลูกมันออกความคิดความหันจาดดีอะ เพราะไฟลุกอ้อมหม้อแก๋งอยู่ จะเอาหยังไปกีบกั๋วไฟจะโลนมือ เอาดุ้นหลัวกีบหม้อแก๋ง มันไก๋ไฟหน้อย ป้อมันหันเข้าใส่ เอ็กเข้าใส่ เนี่ย เออ บ่ได้ฮากเลือดบ่เฮ้ย ใผบอกหื้อคิงเอาดุ้นหลัวกีบหม้อแก๋ง ประเภท ป้อจะปด ป้อมันก็เหลียววกเหลียววัก บ่มีหยังกีบ เปียขี้ฝอยสองก๋ำมือเอามากีบปากหม้อแก๋ง กีบกำเดียว ไฟกับขี้ฝอยมันเป๋นเจื้อกั๋นอยู่หั้นแล้ว กีบออกมาไฟไหม้ขี้ฝอยวับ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  วางก็วางบ่ตันแล้ว มันฮ้อนตึงลุ่มตึงบน สะหม้อแก๋งแหลวแหล่แหลวแหลด ยืนเค่อชัดเมินเหลียวผ่อหน้าลูก ตบอกใส่ลูกมัน นี่ขนาดป้อขี้ยานยังบ่ได้ฮากเลือดนะ เออ ถ้าหื้อลูกมันเอาดุ้นหลัวกีบมันก็หมดเรื่องไปแล้ว อันเนี้ยบ่วางเฉย ลูกมันก็บ่ว่าหยังอะ ยิ้มไปเหีย ไม่ดีใจไม่เสียใจเมื่อผู้อื่นถึงความวิบัติ เอ้า ติดคอกแล้วอย่าง อันเนี้ย บ่มีคุณธรรม เฮ้อ เปิ้นบุบหัวอย่าง อันเนี้ย บ่มีคุณธรรม เปิ้นบุบกาไปอยู่โฮงยาก็ไปเยี่ยมไปใจ๋กั๋นเหีย จะไปดีใจ๋เมื่อคนอื่นวิบัติ คนอื่นเดือดร้อน ตบมือเข้าใส่ ตี้เปิ้นว่าฝนตกสุยๆ จุ๊ยมายุยเข้าเล้าน่ะ สัตว์ป่ามันเซาะหากิ๋น ก่อนฝนตกมันเซาะหากิ๋น มันก็เลยจุ๊ยหมาเข้าขบ ตึงเต่าตึงแลนแถม อันเนี้ยเป๋นก๋านซ้ำเติมกั๋น บ่วางเฉย เพราะฉะนั้นใผตี้เป๋นคนเจออี้นะ หื้อพยายามเน่อ ปรับปรุงนิสัยตั๋วเองเหีย อย่าไปซ้ำไปเติมคนอื่น หื้อวางเฉยไว้ จะไปดีใจ๋เมื่อคนอื่นวิบัติ ชอบไปชอบเหง้า ถูกคอกนำละ หมู่เนี้ย ยังบ่มีศีลบ่มีธรรมเตื้อ ยิ่งเป๋นผู้ใหญ่ต้องมีคุณธรรมอย่างนี้ ไปซ้ำไปเติมกั๋น คนจะต๋ายเปื้อความซ้ำกั๋นเนี่ย บ่มุทิตา บ่มุทิตา บางรายนี่เปิ้นต๋ายไปแล้ว ซ้ำไปซ้ำไปเติมเปิ้นแถม อย่างตี้เกยโทรศัพท์มาหาตุ๊ลุง แม่เปิ้นต๋ายตึงคน ซ้ำไปว่าแม่บ่ได้อยู่หออยู่เฮือน แม่อยู่ต้นบ่าตื่นปู้น ต้นบ่านูนปู้น ไปว่าหื้อเปิ้นเยียะหยัง มันบ่อุเบกขา ไร้คุณธรรม ยิ่งมีคนเคารพนับถือ ยิ่งต้องระวังกำปากกำจ๋า ใจ๋เฮากึ๊ดและปากว่าออกไป คนแต่ก่อนนี้เปิ้นมีนโยบายจ๊าดดี ละอ่อนเต้า เปิ้นว่า โอ้ ติ๊หนู ติ๊หนู หนูไปปู้นแล้ว แทนตี้ละอ่อนจะไห้ บ่ไห้สักกำ ใค่หัวแคกแคกแคก บางรายนี่เป๋นแม่แต๊ บ่มีคุณธรรมอย่างว่าเนี่ย ละอ่อนเต้า ต๋าบอดต๋าลม บ่ผ่อตังตี๋น พ่องไปเลย อะหยังหมู่เนี้ย เฮาจะควร เมื่อมันบ่มีใผนำเสนอ ตุ๊ลุงเป๋นผู้นำเสนอ หื้อควรจ้วยกั๋นใจ๊ อันนี้เรียกว่าธรรมของผู้ใหญ่ พรหมวิหารตังสี่ เมตตา ปรารถนาจะหื้อคนอื่นเป๋นสุข กรุณา สงสารหื้อคนอื่นป๊นจากความตุ๊กข์ เนี่ย เมื่อจ๋นตี๋นจ๋นมือมา ขอเปิ้งปะอาศัย ขอกายืมกา จ้วยเหลือได้ก็จ้วยเหลือไป ถ้าคนคนนั้นเป๋นคนเจื้อบ่ได้ เป๋นคนเหลวแหลก ก็จะจ้วยบ่จ้วยนั้นล้วนแล้วแต่เฮา จะมีกรุณาบ่กรุณาแก่เฮา บางคนตึงใค่เกินไปแต๊ เฮาจ้วยไปแต๊ เออ บ่เป๋นอย่างอั้นสักกำ มันบ่น่าจะกรุณาก็มี จะเอามาหื้อวันนั้นวันนี้ นัดเป๋นอย่างเป๋นอย่าง เฮาก๊านบ่ไปไหนก็เดี๋ยวมันจะมา บ่มาสักกำ วันพูกก็บ่มา วันฮือก็บ่มา ได้เอามาถวายตี้วัด ส่วนมากใค่หื้อได้เป๋นของนะ เป๋นระนาดกา เป๋นฉาบ เป๋นฉิ่งนี่กา ใผตี้อยู่ตังแม่ริม ใค่ซื้อตานเนี่ย เปิ้นเอาขายกั๋นตี้สเน็กฟาร์มเน่อ คือฟาร์มงูน่ะ สเน็กฟาร์ม เปิ้นเอามาขายหื้อแขกตี้มาผ่องู เปิ้นเล่นงูอยู่หั้น แม่ริมนี่มีก็เป๋นครูบาอาจ๋ารย์นะ สอนจ๊างก็มีตี้แม่ริมเนี่ย สอนม้าก็มีค่ายทหารเนี่ย สอนงูก็มีแม่ริมเนี่ย เข้าไปต๋ามตกแม่สา สอนลิง โฮงเฮียนสอนลิงก็มี สอนควายก็มี มีกู้อย่างอะ สอนคนก็มี เป๋นแหล่งผลิตความฮู้นะ ศูนย์ก๋านเรียนฮู้ก็มีในค่ายหมวกแดงพวก มันมีครูบาอาจ๋ารย์นักนะ เพราะฉะนั้นตุ๊เจ้าพระนายก็ปากั๋นตื่นตั๋วแล้ว ถ้าจะมานิมนต์ตุ๊เจ้าไปเตศน์นี่ ได้กู้วัดอะ เพราะว่าตุ๊เจ้าจบปริญญากั๋นก็นักก็หนาปาป้าน ดาใค่กู้วัดอะ เตศน์ธรรมอะหยังหยังหมู่นี้นะ สอนคนนี่นะ ได้กู้ตี้กู้ตางอะ สอนจ๊างก็มี สอนม้าก็มี สอนควายก็มี ตี้บ้านแก้วสาเมืองพาหั้น กับบ้านอ้อยหั้น นี่สอนควาย สอนลิงก็มี หนตางไปน้ำตกแม่สา สอนได้สะปะสะปื้น สอนม้าตี้ก๋องพันสตางค์ สอนจ๊างก็มี ตี้ปางจ๊าง น้ำตกแม่สา อย่าไปละวัดหื้อหมองต่องเศร้า โอ้ บางบ้านเป๋นดีอินดูเน่อ ศรัทธาเถิง 300-400 หลังคาเฮือน บ่มีคนเฒ่าไปนอนวัดสักคน ละวัดหื้อหมองต้องเศร้า ฟังธรรมแล้วก็ปากั๋นปิ๊กเหียหมด ปรับปรุงกั๋นทำไมเน่อ ป้อขาวแม่ขาว หื้อบ้านหื้อจองเข้าอยู่สภาพเดิม อันเรื่องความวุ่นวายตางบ้านตางเมือง ตี้เปิ้นก่ำลังลู่แย่งกั๋นจะเป๋นนายกนั้น หื้อเป๋นเรื่องของเปิ้นเต๊อะ เฮาบ่ถ้าเอามาอ้าง บ่าเดี่ยวนี้เป๋นโอกาสของเฮาแล้ว นายกเปิ้นก็เป๋นคนจาวพุทธ หื้อความจ้วยเหลือตลอดเวลา กระทรวงวัฒนธรรมตี้ยุบไปก็คืนมาแล้ว เจ้าฟ้ามหากษัตริย์ทุกพระองค์นับถือพระพุทธศาสนาเหมือนกั๋นหมดแล้ว เข้าวัดเข้าวาแล้ว เฮาในฐานะตี้เฮามีหน้าตี้กู้อย่าง เฮาจ๋ำเป๋นต้อง จะไปว่า จะไปหันกงจักรเป๋นดอกบัว จะไปเป๋นแมงเม่าบินเข้าก๋องไฟ ไปนอนอย่างวัดหั้น บ้านเฮามียังบ่นอน บ่ใจ้อย่างอั้น มันเข้าใจ๋ผิดแล้วก็ว่าผิดตวย ไปนอนเต๊อะ เปื้อไปทรมานสังขารร่างก๋ายตั๋วเก่าเหียพ่อง ผ่อตั๋วเก่าเหียพ่อง เมื่อเฮาผ่อตั๋วเก่าได้แล้ว เฮาจะผ่อคนอื่นได้ จะไปฟั่งตัดสินใจ๋เตื้อคนแต๊คนว่า เป๋นหนานแถมซ้ำ สิกออกไปแล้ว ใหญ่กับวัด กิ๋นกับวัด ยังว่าไปนอนอย่างวัดหั้น ขอเมตต๋าอย่าไปว่าอย่างอั้น หื้อไปกั๋นสนับสนุนวัดวาศาสนา หื้อเจริญรุ่งเรืองต่อไป ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรม